พุทธศาสตร์ล้ำทุกส่ำคำสอน ปวงหมู่สังโฆคุณจั่งหากงามพายพื้น ปวงหมู่เสนาเหน้ามีคุณคองประเสริฐ ให้ท่านเลือกคู่แก้วปุนไว้จั่งลำ อำมาตย์น้อยเอาไว้แอบต่างตา ปุนดังเป็นสาขางางามระวังไว้ องค์กษัตริย์ไทยเป็นจอมยั่งยอด แลดูแฝ่ฝน ฝนหล่นลุ่มเทิง ตกแปรฝนตลบฮอดแดนใด ซุมคณาสัตว์สอบเซยโฮมเต้า นี่เป็นยะถาแท้ธรรมเนียมปูนเปียก หากบ่หมั่นสิพาตนตูมตาย พี่น้องเอ้ย ลูกหลานเอ้ยก็ได้ คำโบราณนะ อันว่าพุทธศาสตร์ล้ำทุกส่ำคำสอน ปวงหมู่สังโฆคุณ สังโฆก็คือพระสงฆ์ ให้พระสงฆ์นี่เปรียบคือกันกับฮากไม้ ปวงหมู่สังโฆคุณจั่งหากงามพายพื้น ปวงหมู่เสนาเหน้ามีคุณคองประเสริฐ ให้ท่านเลือกคู่แก้วปุนไว้จั่งลำ เสนาก็คือทหาร เนี่ย ทหารอยู่นี่ห้านายนะ ทหารเป็นเหมือนกับลำต้นของต้นไม้ พระภิกษุเป็นเหมือนกับราก ทหารเป็นเหมือนกับลำต้น อำมาตย์น้อยเอาไว้แอบต่างตา อำมาตย์ก็คือข้าราชการ อำมาตยาเนี่ย คือข้าราชการจะเป็นครูก็ได้ เป็นหมอก็ได้